చేద్దామంటే అసలు సెర్చింగ్ ఎలా చేస్తామో చూద్దాం. సెర్చింగ్ అంటే ఇప్పుడు నేను ఫర్ సపోజ్ ఇక్కడ ఒక అరే తీసుకుందాం, ఒక 4 తీసుకుందాం. 1 2 3 4 1 2 3 4 0 1 2 3 ఇండెక్స్ పొజిషన్స్ విత్ ఎలిమెంట్స్ అన్నీ తీసుకుందాం. తీసేసుకొని ఇక్కడ నేను ఏంటి 3ని సెర్చ్ చేయాలనుకున్నాను. ఓకేనా, 3ని సెర్చ్ చేయాలనుకుంటున్నాను. సేమ్ ఇక్కడ ఏంటి ఇన్పుట్ A20, ఇది మ్యాక్సిమం సైజ్ అంత తీసుకున్నాను, అంటే మినిమం సైజ్ అంత తీసుకున్నాను. తర్వాత n అంటే మనకు తెలుసు కదా, సైజ్ ఆఫ్ ద అరే. ఇక్కడ ఏంటి సైజ్ ఆఫ్ ద అరే. నెక్స్ట్ ఇక్కడ ఎంటర్ అరే ఎలిమెంట్స్, అంటే ఎలిమెంట్స్ ఆఫ్ ద అరేని ఇన్పుట్ చేసుకుంటాం. నెక్స్ట్ ఇదంతా ఏంటంటే అరే క్రియేషన్ అనమాట. ఇది అరే ఇన్పుట్ తీసుకుంటాం, అంటే అరేని మొత్తం ఇక్కడ క్రియేట్ చేసేస్తున్నాం. అంటే ఇక్కడ ఏంటి అరే ఎలిమెంట్స్ని ఇన్పుట్ చేసుకున్నాం కదా. సో ఫస్ట్ ఇండెక్స్ దగ్గర, సెకండ్ ఇండెక్స్ దగ్గర, థర్డ్ ఇండెక్స్ దగ్గర అప్ టు n వరకు. అంటే n అనేది మనకు సైజ్ 5 అయితే 4th ఇండెక్స్ వరకునే కదా పాసిబుల్ అవుద్ది. సో I అనేది <5, అంటే 4th ఇండెక్స్ వరకు పాసిబుల్ అయ్యేంత వరకు మనం ఎలిమెంట్ని తీసుకుంటాం. తీసుకున్న తర్వాత ఇదేంటి సెర్చింగ్ ఎలిమెంట్ని తీసుకుంటున్నాం, అంటే ఏ ఎలిమెంట్ని సెర్చ్ చేస్తామో ఆ ఎలిమెంట్ని తీసుకున్నాం. ఈ కేసులో మనకి ఏంటి సెర్చింగ్ ఎలిమెంట్ 3 కదా. సో 3ని తీసుకున్నాం అనుకున్నాం. ఇప్పుడు ఫర్ i = 0, i <n, i++. i = 0 అంటే 0th ఇండెక్స్ దగ్గర నుంచి మన సెర్చింగ్ అనేది స్టార్ట్ అవుతుంది. సో ఇఫ్ A0 అంటే A0 ఏముంది మనకి 1 కదా. 1 = 3 చెక్ చేస్తాం, కాదు కాబట్టి మళ్ళీ ఇటరేషన్ స్టార్ట్ అవుద్ది. A1 = A1 అంటే ఎంత మనకి 2 కాబట్టి ఇప్పుడు 2 = 3 కాదు, మళ్ళీ ఇటరేషన్ స్టార్ట్ అవుతుంది. A2 = ఎంత మనకి 3. సో ఇప్పుడు 3 = 3. సో ప్రూవ్డ్ కాబట్టి ఎలిమెంట్ %d ఈజ్ ఫౌండ్ ఎట్ %d. ఎలిమెంట్ %d, ఇక్కడ %d దగ్గర ఏమవుతుంది సెర్చింగ్ ఎలిమెంట్ ఏంటి మనకి 3 కదా. 3 తీసుకున్నాం కాబట్టి ఎలిమెంట్ 3 ఈజ్ ఫౌండ్ ఎట్ %d అంటే i అనమాట. ఏ ఇండెక్స్ దగ్గర 2 కాబట్టి ఎలిమెంట్ 3 ఈజ్ ఫౌండ్ ఎట్ 2 ఇండెక్స్ పొజిషన్ అని ప్రింట్ అవుతుంది. ఇక్కడ బ్రేక్ చేసేస్తాం. ఒకవేళ బ్రేక్ చేయలేదా అనుకుందాం, అప్పుడు మళ్ళీ ఏమవుతుంది మనకి 2 దగ్గర స్టాప్ అయింది కదా, మళ్ళీ 3 దగ్గరకు కూడా వెళ్ళి చెక్ చేస్తుంది. 3 దగ్గరికి వెళ్ళి చెక్ చేసిన తర్వాత సో 3 < 4 కండిషన్ ట్రూ అవుతుంది కాబట్టి మళ్ళీ లూప్లోకి వస్తుంది. ARR 3 అంటే అరే ఆఫ్ 3 = సెర్చింగ్ ఎలిమెంటా కాదు. సో ఇది అవుట్ ఆఫ్ ద అంటే లాస్ట్ మళ్ళీ లూప్లోకి వెళ్తుంది. ఇప్పుడు మళ్ళీ 4 < 4 ఇది టెర్మినేట్ అయింది కాబట్టి ఫర్ లూప్ మళ్ళీ ఎల్స్లోకి వచ్చి ఎలిమెంట్ ఈజ్ నాట్ ఫౌండ్ అని మళ్ళీ మనకి ఇది కూడా ప్రింట్ అవుతుంది. ఇలా ప్రింట్ అవ్వకూడదంటే బ్రేక్ తీసుకోవాలి. ఓకేనా, అసలు సెర్చింగ్ ఎలిమెంట్ అంటే ఎందుకు తీసుకున్నాం, బ్రేక్ యూజ్ ఏంటి అన్నీ అర్థమయ్యాయి కదా. అర్థం కాకపోతే డౌట్ అడగండి.